హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. యానిమల్ హస్బెండరీ నుంచి ఒక మంచి నోటిఫికేషన్ వచ్చింది ఫ్రెండ్స్. ఈ నోటిఫికేషన్ ద్వారా అన్ని జిల్లాల్లో ఉన్నటువంటి అభ్యర్థుల నుంచి దరఖాస్తులు అయితే కోరుతున్నారు ఫ్రెండ్స్. ఇక చూడండి, ఇక్కడ డిస్ట్రిక్ట్స్ ఉన్నాయి కదా: అనంతపురం, చిత్తూరు, కర్నూలు, వైఎస్ఆర్ కడప, ఎస్పీఎస్ఆర్ నెల్లూరు, ప్రకాశం, గుంటూరు, కృష్ణా, వెస్ట్ గోదావరి, ఈస్ట్ గోదావరి, విశాఖపట్నం, విజయనగరం, శ్రీకాకుళం ఫ్రెండ్స్. అంటే ఒక్కొక్క జిల్లాకి ఓకేనా ఇట్లా అయితే పోస్టులు ఉన్నాయి ఫ్రెండ్స్. కృష్ణాకి 120, ఓకేనా, శ్రీకాకుళంకు 32 అట్లా ఫ్రెండ్స్. ఓకేనా, దీని క్వాలిఫికేషన్ ఏంటి అని మొత్తం చెప్తాను, లాస్ట్ వరకు చూసి మీరైతే అప్లై చేసుకోండి. ఓకేనా, ఇదిగోండి ఇక్కడ చూడండి. అప్లికేషన్స్ ఆర్ ఇన్వైటెడ్ ఆన్లైన్ ఫర్ రిక్రూట్మెంట్ టు ద పోస్ట్ ఆఫ్ యానిమల్ హస్బెండరీ అసిస్టెంట్. ఓకేనా, 1896 పోస్టులు అయితే ఉన్నాయి ఫ్రెండ్స్. ఇక్కడ క్లారిటీగా ఇచ్చారు, ఇక్కడ చూసుకోవచ్చు మీరు. ఓకేనా, ఏపీ యానిమల్ హస్బెండరీ సబార్డినేట్ సర్వీస్ ఫ్రమ్ ఎలిజిబుల్ క్యాండిడేట్ విత్ ఇన్ ద ఏజ్ గ్రూప్ 18 నుంచి 42 ఇయర్స్ వరకు అయితే ఉండాలి. ఓకేనా, ఇక వాళ్ళకి పే స్కేల్ వచ్చేసరికి 22,000 అయితే ఇస్తారని ఇక్కడ చెప్తున్నారు. ఇక్కడ 22,000 నుంచి 72,000 వరకు వెళ్ళే అవకాశం ఉంది అని చెప్తున్నారు. ఓకేనా, ఇదిగోండి నోట్ గమనికలో ద క్యాండిడేట్ ఆన్ సెలక్షన్ అండ్ అపాయింట్మెంట్ విల్ బి పెయిడ్ 15,000 పెర్ మంత్ అండ్ పీరియడ్ 2 ఇయర్స్ వరకు ఇట్లా ఇస్తారు. విల్ బి గివెన్ రెగ్యులర్ స్కేల్ ఆఫ్ పే ఆఫ్టర్ సాటిస్ఫాక్టరీ కంప్లీషన్ ఆఫ్ 2-year ప్రొబేషన్. ఓకే, అది ఫ్రెండ్స్ విన్నారు కదా. బిఫోర్ అప్లయింగ్ ద పోస్ట్ ఆఫ్ అప్లికెంట్ షెల్ రిజిస్టర్ హీజ్ పర్టికులర్ ఆన్ ద వెబ్సైట్. ఓకేనా, ఫస్ట్ వెబ్సైట్లో మీరు రిజిస్టర్ చేసుకోవాలంట. ద కంప్యూటర్ బేస్డ్ ఎగ్జామినేషన్ ఓకే వచ్చే నెల 31వ తారీఖున, అంటే డిసెంబర్ 31, 2023 అయితే ఉంటుందని చెప్తున్నారు. ద అప్లికేషన్స్ ఈజ్ రిక్వైర్డ్ టు విజిట్ వెబ్సైట్. ఇదిగోండి ఇక్కడ ఇచ్చారు, ఆ వెబ్సైట్లోకి వెళ్ళి నేను డిస్క్రిప్షన్లో లింక్ ఇస్తాను. ఓకేనా, డోంట్ వరీ. అండ్ హాల్ టికెట్స్ వచ్చేసరికి 27వ తారీఖున డౌన్లోడ్ అవుతాయి ఫ్రెండ్స్. మీకు వచ్చే నెల అంటే డిసెంబర్ 27వ తారీఖున మీకు హాల్ టికెట్లు అయితే మీకు వెబ్సైట్లో అవైలబుల్గా ఉంటాయి. ఓకేనా, ఇదిగోండి ఇందాక చెప్పే కదా ఏ జిల్లాకి ఏ వేకెన్సీ అనేది. ఓకేనా, ఇది ఎనెక్సరీ మేబీ సెండ్ టు ఎనెక్సరీ అడ్రస్ ఎనెక్సరీ. ఓకే, ఇక ఎలిజిబుల్ విషయానికి వచ్చేసరికి హీ షెల్ be eligible as per the detail specified in the notification published in the website. ఓకేనా, ఇదిగోండి యాక్టివ్ హ్యాబిట్స్ ఫ్రీ ఫర్ ఎనీ bodily defect or ఓకే, ఆ సర్వీస్కి ఆ రకమైన ఫిట్నెస్ ఉండాలని చెప్తున్నారు. ఎడ్యుకేషన్ క్వాలిఫికేషన్ వచ్చేసరికి ఇదిగోండి, క్యాండిడేట్ షుడ్ possess the prescribed academic qualification for the post as on the date of notification. Direct recruitment to 2 years of animal husbandry polytechnic course conducted by the Sri Venkateswara Veterinary University, Tirupati. Intermediate vocational course training in the poultry science as one of the subject of study. 2 years poultry diploma course అయితే ఉండాలి. ఇక్కడ అయితే ఇచ్చాడు ఫ్రెండ్స్. ఇంకోటి ఇంటర్మీడియట్ ఏపీఓఎస్ఎస్ ఇది డైరీ ఫార్మింగ్ మీద ఉండాలి. ఇంకోటేమో బీఎస్సీ డైరీ సైన్స్, బీఎస్సీ విత్ డైరీ సైన్స్ యాజ్ వన్ ఆఫ్ ద సబ్జెక్ట్ ఇన్ స్టడీలో ఉండాలి. ఎంఎస్సీ డైరీ సైన్స్, డిప్లొమా వెటనరీ. ఓకేనా, బీటెక్ డైరీ, డిప్లొమా ఇన్ డైరీ ప్రాసెసింగ్ ఆఫ్ ఎస్బీవీయు. ఓకేనా, డిప్లొమా ఇన్ వెటనరీ సైన్స్. ఇది క్వాలిఫికేషన్ అయితే ఇలా ఉంటుంది ఫ్రెండ్స్. ఇక రిజర్వేషన్ విషయానికి వచ్చేసరికి ఎస్సీ, ఎస్టీ, బీసీకి అయితే రిజర్వేషన్ ఉంటుంది యాజ్ పర్ 22 రూల్. ఓకేనా, అంతా అది కామనే. క్యాస్ట్ కమ్యూనిటీ ఓకే, ఎలిజిబుల్ క్యాండిడేట్స్ అవైలబుల్ టు ఫిల్ ద ఓకే, క్యాస్ట్ కమ్యూనిటీ ఉన్న వాళ్ళకి కన్ఫామ్గా ఉంటుంది ఫ్రెండ్స్. ఓకేనా, ఇదిగోండి లోకల్ క్యాండిడేట్స్కి ఫస్ట్ ప్రిఫరెన్స్ ఇస్తారు. రిజర్వేషన్ టు లోకల్ క్యాండిడేట్స్. ఓకేనా, ఫస్ట్ లోకల్ క్యాండిడేట్, డెఫినేషన్ ఆఫ్ లోకల్ క్యాండిడేట్. ఓకే, ఇదిగోండి ఫ్రెండ్స్, ఏజ్ విషయానికి వచ్చేసరికి ఇందాక పైన చెప్పే కదా 42 బిలో చేసుకోవాలి, అంటే ఆ ఏజ్ రిలాక్సేషన్తో కలిపి అది ఫ్రెండ్స్. ఓకేనా,
అండ్ దెన్ ఏజ్ రిలాక్సేషన్ అప్లికేబుల్ ఇదిగో ఎక్కడ ఇచ్చారు ఫ్రెండ్స్, ఇదిగోండి. బీసీఎస్ 5 years, పిహెచ్సి పర్సన్లో ఉన్నటువంటి ఎస్సీ అభ్యర్థులకు 10 years అయితే ఇస్తారు. ఎక్స్ సర్వీస్ మెన్ ఒక 3 years ఇస్తారు. ఎన్సీసీ వాళ్ళకి కూడా ఇక్కడ ఇస్తున్నారు ఫ్రెండ్స్, ఓకేనా. ఎన్సీసీ వాళ్ళకి కూడా 3 years. ఏపీ స్టేట్ గవర్నమెంట్ ఎంప్లాయీస్కి మాత్రం ఫర్ హిజ్ ఏజ్ లెంత్ ఆఫ్ సర్వీస్ అండర్ పోస్టర్, ఓకే అంతే ఫ్రెండ్స్, ఓకేనా. ఎక్స్ప్లెనేషన్ ఇది. ఇక హౌ టు అప్లై విషయానికి వస్తారు ఫ్రెండ్స్, 3 steps అయితే ఉంటాయి. ఫస్ట్ స్టెప్ ఏంటంటే అప్లయింగ్ టు ద కంప్లీట్ రిజిస్ట్రేషన్ కేర్ఫుల్లీ, అంటే ఒకసారి మొత్తం చదివి ఈ యొక్క వెబ్సైట్లోకి వెళ్ళి డైరెక్ట్గా ఫిల్ చేయాలి. డిపార్ట్మెంట్ బార్స్ నో రెస్పాన్సిబిలిటీ ఫర్ ద మిస్టేక్స్, ఓకే. మీ యొక్క మిస్టేక్స్కి డిపార్ట్మెంట్ ఏం చేయలేదంటున్నారు. ఇక సెకండ్ స్టెప్ వచ్చేసరికి కంప్లీట్ ద పేమెంట్ ఉంటుంది. థర్డ్ స్టెప్ వచ్చేసరికి ద అప్లికేషన్ హ్యాస్ లాగిన్ ఇన్ ద వెబ్సైట్. ఈ వెబ్సైట్ కొట్టిన తర్వాత రిజిస్ట్రేషన్ ఐడి ఉంటుంది, పాస్వర్డ్ ఉంటుంది, డేట్ ఆఫ్ బర్త్ అది, ఓకేనా. ఆఫ్టర్ లాగిన్ ద అప్లికెంట్ హ్యాస్ టు క్లిక్ ఆన్ ద సబ్మిట్ ఆన్లైన్ అప్లికేషన్, ఓకేనా. ఇన్ ద పేజ్ ఆఫ్టర్ సక్సెస్ఫుల్లీ సబ్మిషన్ అని వస్తుంది. ఇంకా మీ అప్లికేషన్ కంప్లీట్ అయిపోయినట్టు, మీరు అప్లై చేసినట్టే, ఓకేనా. ఇక అది ఫ్రెండ్స్, అప్లికేషన్ బయోడేటా పిక్చర్ విల్ బి సబ్మిటెడ్ ద అప్లికెంట్ ఫ్రమ్ ఆన్లైన్. ద అప్లికెంట్స్ ఆర్ దేర్ ఫోర్, ఓకే. ఇవ్వండి ఏమేమి ఇవ్వాలి అని, అప్లికేషన్ ఫోటో, అప్లికెంట్ సిగ్నేచర్, ఎస్ఎస్సి సర్టిఫికేట్, ఎడ్యుకేషన్ క్వాలిఫికేషన్, క్యాస్ట్, కమ్యూనిటీ అండ్ స్టడీ సర్టిఫికేట్, సర్వీస్ ఎక్స్పీరియన్స్, డిజేబిలిటీ సర్టిఫికేట్, ఏజ్ రిలాక్సేషన్, ఎక్స్ సర్వీస్ మ్యాన్ ఎక్సెట్రా, మెరిట్ సపోర్ట్ సర్టిఫికేట్స్ అంటే క్వాలిఫికేషన్ సర్టిఫికేట్స్ ఫ్రెండ్స్, అలాగా, ఓకే. ఫీజు విషయానికి వచ్చేసరికి ఇక్కడ క్లారిటీగా ఉంది. అప్లికెంట్ మస్ట్ 1000 rupees అయితే కట్టాల్సి ఉంటుంది. క్యాండిడేట్స్ అప్లయింగ్ నాన్ లోకల్ వాళ్ళకైతే మ్యాక్సిమం 3 districtsకి ఇలా కట్టాలి 1000. ఇక్కడ క్లారిటీగా ఇచ్చాడు ఫ్రెండ్స్, ఎందుకంటే ఎస్సీ ఎస్టీ పిహెచ్సి ఎక్స్ సర్వీస్ మెన్కి అయితే అప్లికేషను ఎగ్జామినేషన్ ఫీ 500 ఉంటుంది. ప్లస్ క్యాండిడేట్స్ అప్లయింగ్ ఫర్ ద లోకల్ డిస్ట్రిక్ట్ పర్ ఈచ్ 500 కట్టాల్సి ఉంటుంది, ఓకేనా. అదర్స్కి అయితే 1000 రూపాయలు కొట్టాల్సి ఉంటుంది అప్లికేషన్ ఎగ్జామినేషన్ ఫీజు. ఇక 1000 మళ్ళీ ఇక్కడ కూడా క్యాండిడేట్స్ అప్లయింగ్ ఫర్ నాన్ లోకల్ డిస్ట్రిక్ట్స్ పర్ ఈచ్ వీళ్ళు కూడా 1000 రూపాయలు కట్టాల్సి ఉంటుంది, ఓకేనా. మోడ్ ఆఫ్ పేమెంట్ వచ్చేసరికి యూపీఐ ద్వారా, ఆన్లైన్ ద్వారానే ఉంటుంది, ఓకేనా. స్కీమ్ ఆఫ్ ఎగ్జామినేషన్స్, ద స్కీమ్ అండ్ సిలబస్ ఫర్ కంప్యూటర్ బేస్డ్ ఎగ్జామినేషన్ బి షో ఇన్ ద అనెక్సర్ 2లో ఇస్తున్నాడు. ఇక్కడ కిందే ఉంది, అది కూడా నేను మీకు చూపిస్తాను, ఓకేనా. సెంటర్ ఫర్ కంప్యూటర్ బేస్డ్ టెస్ట్ ఎగ్జామినేషన్స్, ఓకేనా. పర్ఫార్మెన్స్ అంటే ఒక 3 అయితే మీరు ఇవ్వాల్సి ఉంటుంది అక్కడ ఆన్లైన్ అప్లికేషన్లో, ఓకేనా. రెజల్యూషన్ ఆఫ్ రిలేటెడ్ పేపర్ ఆన్సర్కి, ఓకే. ఓకే ఆన్లైన్ మోడ్ ఆఫ్టర్ పేమెంట్, ఓకే. ఈ కీ కోసం ఫ్రెండ్స్, ఇది మీకు ఏమైనా కీ కావాలంటే మీరు ఆన్లైన్లో వెళ్ళి మళ్ళీ ఇదే వెబ్సైట్లో చూసుకోవాలన్నాను. నోట్ ఇంపార్టెంట్ లీగల్ ప్రొవిజన్ గవర్నమెంట్ ప్రాసెస్, ఓకే. ఇది అంత అవసరం లేదు. ప్లీజ్ ఫిల్ ద ఫాలోయింగ్ నెసెసరీ నోటిఫికేషన్ బిఫోర్ ఫిల్లింగ్ ద అప్లికేషన్, ఓకే. ఎనెక్సరీ 1లో ఏంటంటే బ్రేక్అప్ ఆఫ్ వేకెన్సీస్ ఉన్నాయి. ఎనెక్సరీ 2లో స్కీమ్ అండ్ సిలబస్ ఉన్నాయి, అంటే కింద డౌన్లో ఉన్నాయి ఫ్రెండ్స్. ఇది ఈ పీడిఎఫ్లో డౌన్లో ఇచ్చారు. ఎనెక్సరీ 3 ఏంటంటే ఇన్స్ట్రక్షన్ టు ద క్యాండిడేట్. ఎనెక్సరీ 4 ఏంటంటే లిస్ట్ ఆఫ్ ఎస్సీ ఎస్టీ బీసీ వాళ్ళకి సంబంధించినటువంటి డీటెయిల్స్ ఉంటాయి, ఓకేనా. ఆఫ్ సెలెక్షన్ ఈచ్ డిస్ట్రిక్ట్ అపాయింట్మెంట్ సెలెక్షన్ కమిటీ, ఓకే. ఓకే. వెయిటేజ్ ఆఫ్ మార్క్స్ విషయానికి వచ్చేసరికి వెయిటేజ్ టు ఎడ్యుకేషనల్లీ క్వాలిఫైడ్ సర్వీస్ సర్టిఫికేట్స్, ఓకే. ఇది అంత అవసరం లేదు. ఆన్సర్ కీ అండ్ మార్క్స్ డిపార్ట్మెంట్ ఇది, ఓకే. ఓకే, ఇది ఎలక్ట్రానిక్ గ్యాడ్జెట్స్ తీసుకెళ్ళొద్దన్న డిపార్ట్మెంట్ డెసిషన్ ఫైనల్, ఓకే. ఓకే, దట్స్ ఇట్ ఫ్రెండ్స్. ఈ నోటిఫికేషన్ ఎక్కడితో సమాప్తము. థ్యాంక్ యూ ఫ్రెండ్స్. ఇది ఏంటంటే కింద అక్కడ చెప్పారు కదా,
ఏ పాయింట్స్ ఓకే అట్లా ఉన్నాయి ఇది ఫ్రెండ్స్. ఇది జస్ట్ మీరు ఊరినే చూపిస్తాను, ఎక్స్ప్లెయిన్ చేయను. ఓకేనా, మీకు కావాలంటే మీకు పీడిఎఫ్ డౌన్లోడ్ చేసుకుని చూసుకోండి. నేను మీకు ఇక్కడ లింక్ అనేది డిస్క్రిప్షన్లో ఇస్తాను. ఓకేనా, అంటే ఇంత చదవాలంటే వ్యూయర్స్ చాలా బాధపడతారు. జస్ట్ స్క్రోల్ చేసుకుంటూ వెళ్ళిపోతున్నా. ఓకేనా ఫ్రెండ్స్, ఈ టాపిక్ ఇక్కడికి సమాప్తం. థ్యాంక్ యూ, నమస్తే, జై హింద్.